아라누나입니다. 제가 여긴 왜 왔냐고요, 여러분? 전 영상이 언박싱 영상이었잖아요. 근데 언박싱은 제가 한 일주일 전에 찍은 것 같은데 아직까지 조립을 못하고 있었어요. 무슨 일이 있었을까요? 근데 오늘 드디어 조립을 한다고 해서 스파이더 압구정점에 왔습니다. 가보시죠. 조심해. Have this feeling, haven't felt for so long. Took a hold of me and won't let go. I've been sleeping, caught me off my guard. Cause you're in my space and now I'm so 너무 예뻐. 예쁘게 좀 담아줘. 반짝반짝하지? 근데 이게 어. 실물보다 이쁘게 안 나와가지고. 실물 보게 나 이쁘게. 아라누나. 점장님 안녕하세요. 안녕하세요. 점장님은 네. 비행기 조립을 해보신 적 있으신가요? 비앙키 완성차 조립은 처음이에요. 처음이세요? 네네네. 예전 거 스페셜리시만 해봤어요. 어, 네, 링브레이크? 네, 그렇죠. 인터널로 된 거는 처음이고. 인터널이라는 게 모든 선이 다 안에 들어간다는 네, 거예요? 맞아요. 지금 네. 보시는 것처럼 그 헤드 튜브에도 선이 여기 스페이서 사이로 다 올라오게 되고 스템에서도 다 안으로 들어가서 핸들바 안으로 다. 작업이 좀 아예- 어렵네요. 그렇죠. 자전거 어떤가요? 일단 저도 이 컬러는 처음 봤는데 되게 예쁘더라고요. 예쁘죠? 네, 약간 레인보우 컬러. 네. 레인보우라는 별명을 붙여주셨네요. 잘 어울리실 것 같아요. 감사합니다. 네. 제 조립 잘 부탁드려요. 네, 알겠습니다. 네. 이게 제가 이게 장난치는 건 줄 알고 이렇게 잘랐는데 괜찮아요? 네, 괜찮아요. 괜찮아요? 네. 혹시 모르니까 조언이가 가져가보라고. 네, 최대한 살려서 해야겠다. 아, 정말 웃기지 나. 아니 저게 자전거에 들어갈 줄이야. 알고 있었어? 아, 저는 알고 있어요. 난 잘 모르니까. 여러분 저렇게 생긴 거 보이시면 이렇게 찢으면 안 돼요. 이야, 여러분 저도 기변했지만 성환이가 자전거를 샀어요. 이것도 이제 스티커 뗀지 이틀째인가요 오늘? 오늘 딱 이틀째. 이야, 여러분 이야.
so good to see you. We do this every day, and I'm still so amazed by you. So hold me tight through the night. It's just us two, me and you. 제가 너무 그래도 7.7 극초반 정도? 7초반. 네, 바로 이제 오늘 조립이 이렇게 끝났고요. 네, 해가 화창할 때 조립을 시작했는데 어느덧 이렇게 밤이 됐네요. 오늘 너무너무 감사합니다. 일단 제일 궁금한, 여러분들도 궁금하시죠? 이 무게 한번 다뤄보도록 하겠습니다. 일단 페달까지 낀 무게예요. 안장 포함하고요. 과연 진짜요? 7.68. 진짜 살을 빼야겠네요, 제가. 7.68kg. 네, 감성이 엄청 묻어있네요. 예. 조립하셨을 때 보셨겠지만 그 카파 구동계를 처음 쓰시니까 맞아요. 네. 예, 그런 거 이제 작동법 네. 예, 그런 것만 좀 주의하시면 되고 이제 충전하는 것도 이제 예전에 시마노랑 다르게 핀들이 있는데 핀이 또 잘못하면 이제 휘어지면은 충전이 안 돼요. 네, 저 시마노만 써봤는데 요것도 변속 방법이 약간 다른가요? 네, 다릅니다. 여기 보시면 이게 변속이 저단으로 올리고 네. 고단으로 내리고 아, 이건 이거 안쪽에 있는 마찬가지로 거요? 네, 맞습니다. 저단, 고단. 처음에 조금 적응하기가 힘들 것 같아요. 네, 근데 금방 또 적응하시니까 네. 어렵지 않으실 거예요. 네, 일단 쓰면서 한번 느껴보도록 하겠습니다. 네. 오늘 늦게까지 너무 수고 많으셨어요. 아닙니다. 감사합니다. 고맙습니다. 감사합니다.